여러분 안녕하세요. 저는 팬케이크입니다. 오늘은 숲속의 저택이라는 무서운 탈출 맵을 해볼 거예요. 그럼 시작해 볼까요? 제작자 사무장 탈출 맵 숲속의 저택. 밝기는 이 정도로 할게요. 사운드는 그렇게 필요가 없었어요, 여러분. 일단 그래도 사운드 볼륨도 이렇게 해주고 무단 배포 수정 금지 없네. 시야 전 그냥 이렇게 할게요. 5시간 이 탈출 말고 네. 여러분 알겠어요? 탈출맵 숲속의 저택. 그럼 공포 탈출맵 시작해보도록 하겠습니다. 그러면 라스 형사다. 난 숲속에 집을 찾아 그 집의 비밀을 찾으러 한다. 어두운 밤이다. 진짜 밤이네? 신기한데. 차를 타고 이쪽까지 왔다. 오, 여기가 장가요. 진짜 어려운데? 뭐야? 제 자동 점프 안 해가지고 자동 점프 좀 설정해야겠어요. 죄송합니다, 여러분. 제가 안 올라가죠, 그래도. 야, 원래 안 올라가지는 거 아니네. 라스 차 시동 꺼놓고 가자. 옆에서 제 친구가 있거든요. 잠깐 이거 안 돼. 조용히 좀 하요. 다 들려요. 죄송해요. 가보자. 앞에 집 같은 게 있다. 붉은 달이다. 우와, 진짜. 와, 재밌겠는데? 별로 무섭진 않대요, 근데. 라스 큰 저택이다. 들어가 보자. 무서울 수도. 큰 저택이다. 한번 살펴보자. 누가? 난 라스라고 해. 아, 라스. 우리 집에 온 걸 환영해. 난 아라라고 해. 안녕 아라. 수정해 보인다. 납잠시 나가봐야겠어. 도서관에서 기다려줘. 부모님이 안 가시나? 도서관으로 가야지. 도서관이 여기 있다. 딱 봐도 여기 도서관 거 다 알고 있어. 큰 도서관이다. 이제 탐색을 해보자. 저 이거 뭐 튀어나오는 거 아니죠? 저 그냥 스토리 진행. 아, 네. 피. 어째서 피가? 라스. 일로 가보자. 저랑 같은 거네요. 저랑 지금 같은 스토리 진행하고 있네요. 알 수 없는 바에 일이 있네요. 네? 네. 네. 회실? 여기다. 여기가
어디가 회실인? 그 뭐지 금블럭에 설치해도 되나요? 블록에 설치해야 돼요? 한번 살펴보자. 여기 화장실. 화장실. 오, 잘 만들어. 사실 뻥치고 있는 거예요. 친구거든요. 근데 동영상을 찍을 때는 매일 그래요. 우리 친구가. 이해해주세요. 일단 화장실. 화장실 무서울 것 같은데. 알아요. 여긴 없는 것 같아, 화장실. 일단 여기로. 알 수 없는 방. 여기 옆에 화장실. 엄마 아빠 방. 화장실 없네 여기에. 화장실 2층에 있는데? 화장실 2층에 두 가지가 있어요. 내가 말하는데 아무것도 없네요 여기는. 내 그림. 저기. 여기도 이제 알 수 없는 거네. 이 도서관에 있던 그거네. 도서관에 있는 알 수 없는 방. 저기에 뜬 아무것도 없는 것 같아요. 그냥 밑으로 내려가자. 도서관이 여기 있다. 여기 아닌데? 저기 있네요, 저기. 헐, 여러분, 이거 진짜 어디에 숨기죠? 저기 사람이 지금 매달려 있어요. 이거 뭐지? 알아의 방. 알아의 방 지금 2층에 있었죠? 알아의 방 2층에 있었습니다. 왜요? 여기요. 네? 알수랑 1이라는 거기는 어디죠? 도서관에 있었어요. 지금 거기 진행 잘 하고 있죠? 알아의 방이 2층에 있었죠? 여기 있었죠, 여기. 뭐야, 이거. 수상한 것은 바로 여기. 역시. 죽어. 없는 방. 누가 어디 있지? 저기. 시체 섞여 있다. 반대쪽 2층에 있었죠? 여기 있었나? 여기. 저기 반대쪽. 알아요, 오빠.
엄마 아빠 방 열쇠가 저희 반대쪽에 있었죠. 또 혼자서 놀이를 하고자 빠져있는 아빠. 여기 그림. 무서워. 네? 네. 재밌죠? 아, 재밌다네요. 여러분도 재미있나요? 여기 의문의 방. 어디 있었더라? 왜 1층에 있었죠? 저기. 내가 저기 말고 없거든요. 역시. 아니, 이렇게 쉬운 걸. 당연히 여기 상자가 있는데. 뒷문이 있어요. 어딨으면 빨리 나가고. 뒷문 열쇠? 뒷문 열쇠가 어디 있지? 여기다. 빨리 가야 돼. 어이씨. 많이서 들어라 무슨. 라스 나왔어. 멀리. 라스가 없네. 빨리 가야 해. 라스 어디가? 설마 튀는 건 아니겠지? 빨리. 아니 소리 핀가. 가야 해. 죽여버리겠어. 안돼. 가야 돼 여러분. 난 마을을 발견해 도우미 청한 아저씨 주택으로 간다. 다음날 수사에 붕괴가 걸려있는 시체를 알아의 오빠라고 한다. 그리고 감금된 시체를 알아 의 엄마 아빠라 한다. 아라가 화가 났어 엄마 아빠를 약을 타서 졸리게 하고 감금한 거라 판단된다. 이후 아라는 실종되고 주택의 비밀은 미스테리로 추정된다. 왜일까? 아라가 왜 이렇게까지 해? 이유는 평소대로 일을 한다. OND는 의문의 방 정답. 흰색 회색 알 수 없는 방 2개이래요. 그리고 요즘 도서 사이 인증 탈춤의 숲속의저택 MD 제작자 사무다. 탈춤의 꿈의 세계 기대해주세요. 공포탈출 맵은 처음이라 플레이해주셔서 감사합니다. 얼음 단단한 얼음인가봐요. 네 여러분, 그러면 오늘은 그거 뭐였더라? 숲속의 저택이랑 공포탈출을 해보았습니다. 어때요? 재밌었나요? 그럼 다음에도 보겠습니다. 안녕.